Sadhu. 南無 tassa bhagavato arahato samma sambuddhassa. 南無 tassa bhagavato arahato samma sambuddhassa. 南無 tassa bhagavato arahato samma sambuddhassa. Apitarita kalyane papang cittang nivaraye dandam hi karoto punyang papasmin ramati mano papang ce puriso kaira natang kaira punang 那當希चन्दं कैरात दुको पापसौचयो पुन्नं पुन्नं चे पुरिसो कैरा कैरातितं पुनः पुनः 當希चन्दं कैरात สุโข ปุญญสอุจโย有報應有報說，我把你念這條三條詩佛出來佇佛的喙本心講出來這三條詩來。Dhammapada 116、117、118，較尾做好。因為人若是無較尾做好，伊的心叫做笨蛋心，and 笨蛋心就是愛去想無影無食，愛去佇惡的位了。了，閣一項伊有講，汝人若是貪啊，有的人無想欲做好，佇漸漸做惡。伊講若是講真漸漸佇做惡的人呢，應該叫講較尾停啊！因為汝若是無停，汝直直陰本，直直捡這个做惡做惡，別日汝好甲無目接。And 彼個人伊講，should a person perform good，伊睇下漸漸佇做好，叫伊講毋通，想講哇，我做夠額了。因為蝦米事？因為直直做，直直做，這个啦是真正快樂。按這个直直做，直做，汝做直直做好，汝三擺你心無這个機會通去做惡。所以這條三條絲，今日咱開了新年，入了這個少年的年，咱來係一個決定心，啊無話就講，Let us make a New Year resolution，新年愛一個決定講，我今日起，這个入了龍年，我有影有影欲來做好。And then 我今日實在欲講的經是叫做這个十个波羅蜜，這个菩薩佇做佇做這个人釋迦牟尼佛，伊佇做菩薩的點聲，伊佇修這个十項叫做十个波羅蜜。我有講到第七个了，賰三个猶未講，三个就是。頭一項是今日欲講的，就是講伊決定心；第二項是慈悲；第三項是心愛平平 upekkha，心平平會曉放，會曉 let go。所以這个三項今日我欲講的是叫做決定的波羅蜜，叫做 determination 的 perfection。你看伊按怎修這个伊的 determination，伊的這个決定心。咱人啊，真正來咯！你看，你人在家人，你知無？我舊時做在家人的點聲？真心啊，我無蝦米面對處理的時，我無蝦米講啊，有這 determination 哦決定心。你看毋使講啊，有當時禮拜日人請咱去教會，and then 兩三週你知，趁啊禮拜攏總教會，禮拜禮拜都毋知困起來的時啊，今日我欲去 Mr. Tan 的教會。他頂過一个講，欸，閣一个 Mr. 庫的教會啊，他頂三心啦，哎來去 Mr. Tan 呢，哎，他頂接等於在做長一在，我想買啦，來去庫的啦，讀頂個等下啦，太苦啦，他欲莫去啦。這个就無定無著，無定無著，三心兩意，三心兩意。有的查某本是抾，整整整整了，我想欲來去食甲阮聽賣，莫啦，我會去搭這度嘛做較好啦。這邊慢了久去，慢了久莫，慢了久去，慢了久莫，這个就是無 determination 的人。所以咱做事啊，無當講，逐逐項欲做啥物物件，特別有這个決定心，嘛你才會成功。你看囡仔讀冊就好，伊爸爸講，欸，無愛啊，做好好啦。你做你來趁五個 A，你賣啥物我買予你，我做細個了哈，我買予你，你趁五個 A。決定心欲趁，欲趁就是欲趁。特別喙講，哎，你等面都過，特別冊無讀，你按呢就毋對了，特別驚正欲拼。所以今日聽聽遐濟人講，哎喲，我欲來做好，欲來做好，欲來做好，有影有影，下這个決定心，我定著就欲做，咱 really 愛做。你毋通講做，特別講不要緊啦。我是講啦，今年欲來做好啦，特別不要緊，予我𨑨迌加一月日啦，2月我才來 start 啦。你2月講不要緊啦，加一月日，這个就是叫做無 determination，這个 determination 這个決定心無力。特別今日我就佇咧講故事，欲予你看，伊做菩薩的點聲，伊按怎做伊的 determination，伊按怎受這个苦。故事我講幾若項，講到了攏總是七項的這波羅蜜了。所以今日若會會講就是講啦，伊叫咱愛下這个心肝，穩穩我今日起，我欲做啊好了，我欲做好了。我欲守戒，我欲布施，我欲守戒，我欲坐禪。人講我無腦，我無拍插，我欲直直做。因為時間直直短，你人知真正濟人講老熱，真正老熱，但是我無老熱，因為啥物事？我講我氣真正活了。Actually 若是𠢕的人啊，一年是一年活，活啥物啊？活棺柴邊了，加一步了。彼个佇老熱的啊，佇追過；彼个佇無老熱的，佇欲拼。咦，今日我69了，人講九九九是過大運咯。啊，你較咩就做哦。所以我今年個另外較 special，我把你長歲才出來去拔出來。所以我今日人講你食了老了 relax 啦，啥物通 relax，啥物通放靈啊？無夠骨啊！閻羅王把你好自己只 send warrant 予我，蹛佇南華院，伊出 warrant 予我，伊講欸，你檢查差不多到了，我閣共閻羅王講，逐人講情淡薄啦，佛教社叫我講這波羅蜜的經講啊袂了，所以這个就是講啊，我知我點聲，了汝人本愛看法按呢樣，到你若曉看法按呢樣啊，你會寶貝時間，precious time，愛堪咩來做好。按呢你早蹛佇這个世間，好啦，你有鐳夠額啦，你查埔人真正好，囝閣真正乖，但你一項對你去，查埔人你上個大林喂，你來寫來帶我去啦，本無人好按呢樣的啦。Actually 有的某伊會死的時，本講死啊啦，但是我死了對人啊，你毋通對人啊，我暗暝來揣你啦。這看，就是無人對你去，到你離開世間，啥物對你去？在我你佇做，and 你佇做啥物啊？做好爾。所以今日就是愛決定心，我愛汝人希望下這決定心。叫汝人今日來受八關齋，頭一季許願，我逐逐月日欲來。佛講啊，一月日四斗，你這一月日一斗，一月日一斗，閣成績較無。逐擺我才聽咱的 secretary 講，講話真正大聲，做人就人，所以這个是無啥物完全。今日欲來修行，是出家離開家庭，無穿黃衫，特別穿白衫。白衫啥物啊？你是在家人的清氣，你無放甲了，所以你來出家，出家啥物啊？攏總放家庭的事莫講話。所以汝人佇講的話，零零攏攏零零攏攏，暗暝做亂人袂睏。第二項你佇講啥物？你破咧第四戒，叫做 frivolous talk 講閒話。你會走啊教緣啊，袂教緣了啦，教緣去佗落啊，教緣去做好啦。哎呀，了這大部人做咪做先生啦，蝦米蝦米事你來修戒，你去插人的走啊，蝦米？啊，所以這个個了是攏總叫做花地世界。了你有聽到這人講，啊未修戒過，啊未修戒過都，但你會使講啦，你去做亂人毋通這物件。但我愛，我希望你人修戒，修開懸節、懸頂的戒，所以像做尪公看，啊，你這邊的人啊修戒真正莊嚴。And then 到到這个 shrine room，佇遮講經、這念經、這個人佇念經的所在，這大堂，你人欲想講啊，哎呀，想彼个所在是真正清氣的所在，所以心口伊愛清氣，所以坐佇新大殿有的人坐，你知影？做啥坐佇按呢，跤揪起來了啦，按呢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 佇講話。袂這个所在是人來拜，人的 mind concentrate，所以你下，即我到入這个大殿，心口意我欲在在點點，我欲講話，出來我共你講話淡薄，按呢真正好。所以這个我免講啥濟，今日我來講啊無這个啊。所以逐擺我念彼个經，佛叫咱啊，較咩注意注意愛做好。按呢我佇講的經啊，我今日是 actually 這个叫做南傳的這个菩薩的經，and 我有講18地了，今日是第19地。and 頭一回我有講啊無布施，蝦米事咱頭一个波羅蜜，這个十个波羅蜜，逐逐人若是欲跳出苦海，就欲過這个十項。頭一項，你人若會記，你提來聽。頭一項，逐逐人就欲布施，按呢布施欲割一个貪。你若是有貪的人，你袂布施；你若是無貪，你會啦，提你高咧，你地啊提去買淡薄，若是兩碼，我去布施。啊是我看咧人無通無通穿，我開我的拖，我提淡薄者，我的衫褲予伊啊，你去穿啊，予你囝去穿，我看你囝穿到你跤喙破了，然後舉予伊。所以這个是叫做布施，布施是欲割按呢，割這个惡，蝦米惡？叫做自私的惡，真正 selfish 毋甘放。所以這个布施是割這个自私，或割這个貪。第二个波羅蜜就是修戒，這戒是欲割咩？人因為無戒，蝦米本敢做？拍搶偷提刣人，邪淫創治人的某囝，騙話，and then 啉酒，啉酒了醉了亂做，這个就是講伊無戒的人。所以按呢款的人，伊是無這个叫做 human principle，伊無講這个這个做人的，像講做人的啥伊的 character。有的人啊，做人是人，但是伊上較禽獸，尪人。有的人做人是做人，但是枵落鬼，直直買，直直買，直直買。所以這个就是講啊，有戒的人，伊是 real gentleman。所以第三波羅蜜，你會曉 let go，會曉放。有蝦米物件啥毋通寶貝？這个世間的物件是騙騙，會記我逐回講啊，攏總是予你借用，無一項對你去，無一項你會砸去。你看有的人啊死了，地啊係啦，這個囤囤咱500錢，500錢一个 pocket，若是四个 pocket，四个囤啊伊係。伊倒路提去，你下伊地啊，伊頭路提去，過個20年，你去學咧起來，你看你墩仔有佇上久無了，肉無了，骨有啦，你衫本無了，墩墩仔有佇，所以無無半項砸落去，不但講 nothing bring you bring along，所以放彼個，毋通去執著。真正濟人啊，愛欲離開的時，毋甘毋甘放，毋甘放啥物？啊，你我某閣是少年，你毋通對人，台頂看我囝，囝你著乖乖啊！那有的人啊，欲欲斷開點啥？予我看著阿狗，我才欲甘願。阿狗就來了的時上班，伊講你是豬豬，我阿狗啊，你囝，你恬恬叫我來，我趁仔來了，我把你佮人抱坐飛機對來。你是阿狗啊，按怎你會看了像個鬼按呢？啥物看像鬼？上慢了，伊會形變了，伊欲去做鬼啦！伊看著逐逐人是鬼啦，伊會驚小的本看做鬼，所以你看這个物件，let go。你莫去執著佮你的囝，你 let go 到點聲，darling，我欲去了啦，你乖乖啦，你閣恬恬去受戒啦，啊，你若是會用，你去布施啦，布施了有時你想著我，回向予我啦。你想按呢物件是真正好，你佇 let go，你佇苦困布施受戒去去受戒去坐禪，按呢啦，你燒伊，毋是講毋通去交緣啦，你執著你佇愛伊哦，啥物通愛？所以這个是叫做 renunciation，let go 世間的物件。第四个波羅蜜會記智慧，and 彼個智慧我有講幾若日，伊的智慧伊佇做馬虎沙拉的點聲。逐逐人欲有智慧，咱騙甲禽獸，騙甲鬼，騙甲啥物，咱贏人，咱騙甲尪公，不咱欲贏人。佛陀講啊，做人是真正才氣的所在，因為啥物事？人的智慧。你捌聽人講，人講尪公尪公直，啊，這个尪公真正直，袂曉騙的。伊若是無輸甲，伊無輸甲；伊若輸甲，伊講輸甲。咱你看一日佛破病。天公來做屎，咱佛無關的是佛毋知一嘴，所以佛講一嘴，我 Sakadeva Raja，天公喂，你來做啥物？我來做屎，倒咧貪屁。天公喂，人的屎真正臭。咱你看天公講咩？佛世尊，你的清氣啊，一千里我人尪公聞著你的芳，按呢好。所以這个你看，這个就是講啊，人若是有智慧啊，伊是 really 講的話，有時會冤巧，特別尪公袂冤巧，伊阮毋通講尪公啊，伊講啊，這尪公講啊，你的芳有影講伊無驚咧屎，伊也無講倒咧屎屁，死定伊講，所以啊，我爸的屎臭死啊，食死雞無念肚，智慧多。特別你看天公啊，伊講佛世尊，你是真正芳，毋通講天公爾，狗，你若是飼的狗啊，吉啊，你若是去予你拍拍伊落去，汪汪汪，較緊的是你個人，也去好高啦，伊搖尾了，伊袂記了，別人啊，拍我，睇啦，也去死啊，我袂有幾隻咧。你去好過啦，我毋愛好過啦。這人較頑強，扣分。所以這个你看 wisdom，wisdom 人 wisdom 真正濟。第五个這波羅蜜愛骨力，and 我有就講了這个第六愛忍辱愛吞忍，逐逐人愛吞忍。第五愛骨力啥物？骨力愛做好，骨力毋通予這个惡漸漸起。歹性格，咦！我性格漸漸起，我聽說我老講漸漸起性格人是漸漸落地獄的人，我毋愛咯，我莫落地獄咯。所以愛骨力，直直加，直直加。啊，咱第六愛忍辱，愛吞忍，吞忍，逐擺我講吞忍通金盾，你人若是會啊，人罵你吞忍，吞忍。你無事本半項，吞忍正來咯。你看啥一个人若是罵你，伊直直罵，伊直罵，你看好啊。了你若是吞忍，你坐恬恬，坐恬恬，你笑笑笑笑，向邊佇燒，面佇紅，看了像個鬼。你這邊你看人看咧面，啊，你這个人，這个查某啊，你看伊坐恬恬，真正莊嚴。我人佇講伊，人佇罵伊，閣佇笑。你無事本，所以這金你現現啊，你要吞忍啊。你是真正𠢕的人，人佇罵你，人是本，人佇燒伊身軀，人佇燒伊心，啊，你甘阿無話講，清個恬，較較𠢕坐了，伊伊這个吞忍較真正𠢕了，你按怎做？咱你看，伊看了講，我看你講話真正久咯，你水焦無？我請淡薄咖啡烏酸，予你食好無？好咧，就是較懸了會忍辱會吞忍，你人來會做到甲遐邊，我恭喜你人。做第七，我頂過講是愛實在，逐個講話是實。我問真正濟佛友，啥物戒第一艱苦？伊講啊，騙話的戒。一個人早起來問我，伊講：哎呀，我應該得說騙，你知無？我有破戒無？破戒，你都無破戒了，你後尾政府抽啊，政府毋捌共我講感謝。你講袂政府講感謝，共你做啥物？所以這個第七，今日是第八，determination。咱來看，咱的佛來，伊按怎訓練這個決定心？嗯，這邊我講伊的故事。咱的這個釋迦牟尼佛有一時來出世做一個太子，印度的。And then 伊會伊在出世，實在是按呢，伊猶未出世的時啊，這個國王無囝，無囝了就按怎做啊？伊共伊王娘講啊，你人較欲討囝，拜尪公。And then 你知無？一個王啊，真正濟某，有的某拜蝦米啊，樹頭公啦，有的山神啊，有的蝦米啊，蝦米尪公攏拜。Tapi 這個王娘名 Chanda Devi，伊無拜半項，伊修八關齋。所以我今日講予人聽，八關齋是一個真正有力的物件。你人若修咧八關齋清氣啊，我逐擺共我佛友講，有的人來揣我說按怎？我呢驚光頭人漸漸欲做我，就我聽。我講你袂，我教你，你顧咧戒清氣，光頭袂活你。And then 今日你人來修，毋是五戒，你人來修八戒，蝦米光頭都毋敢活你。會記我條件我講，像個蓮花的葉，紅梅水下落去，你看一粒圓圓金金，才等個葉搖搖搖，卜伊咬落，cannot stand the leaf，袂去做垃圾彼个葉。所以佇這邊啊，這個王娘修八關齋，修八關齋了，伊真正免，伊按怎講？修幾若禮拜了後，伊講哦，伊拜，討共天公，天公喂，我修八關齋，按照我觀看我的戒無一點的垃圾。所以你人欲看，你人的八關齋有垃圾無？若是你頂暗暗弄弄弄弄弄弄，你破第四戒，frivolous talk，frivolous talk 講閒話。And then 你若是想欲做生意，你貪。所以佇這邊今日你來 let go，收回關關頂關頂，用這個來保護你，就準備做光頭你欲害你袂著。這個是最經的內面講。所以伊討共天公，天公我的戒照我查看，毋捌一點的垃圾阮無。到若是按呢，予我生太子，and 天邊天公蹛佇天頂的啊，完全他那佇討囝，and then 伊去巡看天頂，哦，咱的菩薩做這個尪公，and then 共伊講啊，你較欲落去，你落去，你會去修你這個波羅蜜，修咧波羅蜜了，你未來會成佛，才來救眾生，and then 這個就落來。And 你看，逐個若是人做好是規頓規頓，所以一下來出世，500個尪公分平平來出世，相好的日落來投胎，and 這個菩薩來投胎做這個王娘的囝，徛來做太子，and 咱500個呢做這個國王的部長的某，攏總投胎佇不同。And 咱未來這個王娘就生這個囝了的時，王都真正歡喜，才真正歡喜，叫這請人來看命，我的囝生按呢點聲好無？And 咱這ブラ明都知知啦，有通食時都學落甲學落甲尾翹，王喂，哇！你真生這個囝是真正寶來啊！毋通講啊，伊會管這個國啊，伊會管全這個世界啊，會做轉法輪神王啥？Universal Monarch 的囝是真正 wonderful 的囝，and then 王真正歡喜，你叫伊的部長，你去查看我的這國家，我的部長啊，幾個囝今日出世，and then 伊查看五百個出世，and 伊講這個五百個呢，古時的人按呢啦，王按打按打啥講 nurse 啊，咪死啊咪去顧你這囝。也是講請予人食甲，予你王出這個鐳，那 means 王愛這個囝做伊的囝的跟隨人。所以攏總這500個別日欲來做一個太子的跟隨人。Then 過了一個月，一個月後，恬無恬，伊人抱一個囝來王宮，了伊阿爸坐佇王殿佇審事審事，特別看著囝，因為真正熟，伊講來來來，抱咧我的囝來，就彼伊囝佇籬笆，彼伊囝佇籬笆了後，了伊正佇顧伊囝。咱欲想看，伊是一個菩薩，啊，伊一個菩薩人，伊後頭伊是一個日啊，啥物物件伊知甲了。有的人會講，大佬一個囡仔一個日啊，啥物本知？伊阿爸講啥物本知，啥物本知？伊這個是菩薩。你人看這個光華日報，馬路我想 January 毋知幾號的，有一個 Europe 有一個囡仔出世，伊會袂真袂無夠幾個日爾啊，伊會講八項的的話，啊無夠調節，無毋知講也一兩個月爾爾。所以這個紅毛人的囝本會按呢，所以這個是一個菩薩來，伊來出世呢，伊知個了。啊，咱伊看著啥物啊？伊爸抱伊佇面啊籬笆，恬無恬人帶啊四個這個沙拉人，按這個四個沙拉人啥是做賊還是拍搶人啊物？咱一發，伊王發出，這一個術伊跤喙1000下，啊！你人術，伊人用力，彼個啊電腦，伊尾內面有這個刺，就血術1000下，按這個太子蹛佇巴下聽著，哎呀！我的阿爸出這個按呢款的毒，拍這個人1000下佇跤喙按呢。第二項伊講，這個第二個掠這個人關跤鎖佮鐵鏈關佇跤龜間幾十年，幾十年。啊，你人看電電你捌看，有的伊用鐵鏈鎖佇跤，你食飯你放屎，甲了分這個鐵鏈蹛佇咧跤呢，所以看著啊，in prison in jail 是看，哎呀，我爸閣發閣一條會按呢苦的物件，and 閣一個講，這個人著死罪，就用彼個鉗鉗伊共伊死。哎呀，我爸按怎做人來？伊做毋對，你原諒伊，講伊按怎你來去用鉗來鉗來死。第四項，伊用啥物啊？你看，舊時音樂若是有時做賊做啥物，跪落去，一支叉拄佇這個鏡頭，拄來出來這鏡頭，按呢縛掉像一個 cross 按呢，像耶穌的 cross 按呢啊。And then 遐邊係佇死車路予人看，天看你死佇遐邊，所以看了，哎喲，我的爸按怎出了按呢款按呢毒的靈？And then 伊這邊伊是菩薩來，佇遐邊了，伊伊觀著，因為伊心入中，因為伊是清氣，因為伊是菩薩，伊觀看我佇佗落來，and 伊看著我目睭佇天頂落來出世。較早過猶未去天頂，伊講啊早猶未落，猶未佇天頂的時，我蹛佇一個地獄80千年啊，蹛佇地獄佇受苦。你看做菩薩，這個南傳的經講啊，伊佇做菩薩的點聲，伊做毋著落地獄，真正濟道。特別咱北傳伊講無菩薩，啥物伊談了 enlightenment，了伊欲來救眾生，所以佇這邊分別，咱莫拍插。所以這邊我照講這個巴利的話的經，所以伊就看著講，哎呀，我前較久啊，猶未做尪公的時，我蹛佇地獄受苦80千年，啥物事我受苦？伊觀閣第三世，哎喲，因為我做王二十年。二十年做王，八十年的受苦，八十年的受苦，了我閣今日閣來出世做太子，閣加無幾年，我閣欲著來做王，了做王了，我閣來做啥啊？我阿爸佇法按呢，刑法人，我閣就欲來落地獄。And then 伊這個囡仔按呢一個想了啊，伊袂笑了，sad 真正苦，and 後底真正苦了，按怎做？伊人抱對啊，按怎漸漸這個囡仔，逐擺你共伊笑，伊笑，你共伊啥物？他咱煞莫笑。做這个紅毛話就 melancholia，melancholia 命真正 sad 啦啦啥啥，這世界無希望，無蝦米。你看，破天去啦，按怎毋知蝦米事？我這囝按呢樣，咱放伊佇搖籃，and then 伊做囡仔啦，這月囡仔一直佇想。紅毛話講，history repeats itself，歷史過來哦，過來做王，過欲來落地獄。哎喲，我莫咯，我莫做王咯，我莫做王。伊按呢想，按呢講，我若是會，我莫做王。and 伊按呢佇想，拄好蹛佇伊王宮有一个尪公，咱做啥厝神按呢？and 這个厝神是一个查某的厝神，and 有早幾若世是伊阿嬤來，來出世做厝神。and then 這个尪公恬無恬共伊講：囝的囝，你有影莫做王，你改做戇戇呆呆，毋通做你真正聰明聰明的人，戇戇呆呆，你做你臭美人佮下狗，and 你做甲三擺，逐逐人看著你面氣共你，按呢你若是會做按呢樣，結尾你會成功，免做王。and 伊就聽著這个尪公，and 你看伊是菩薩，伊就知伊講是伊媽來，但伊講 mother，我感謝你，我替你所教叫我按呢做，我欲做，and 我欲 determine 啊，這邊伊係願，我欲係係決定性，我欲做有影有影，我是戇呆下狗臭美人。cripple cripple 是啥物啊？啊莫人話講 cripple 就袂行袂，跤手袂振動的。啊，cripple 就倒漸漸倒床來啦。講 mother 感謝你，我知你真正錫我，所以你欲愛我，毋使來做王，所以我欲來對你路，我欲來行。按呢王看著我囝按怎呢？恬無恬按呢戇啥做啥戇？你共伊講話，看毋知。他媽咱這囝按怎呢？咱伊知，伊知講這个囡仔是 something wrong。我按怎做？王就講啊，500個囝，我叫講欲來做我的囝，我的囝的跟隨人，講總帶來來蹛佇王宮。and 蹛佇王宮了，按怎做啊？哦，彼個時候，伊做王呢，普世叫這強人來看啦，我的囝按怎呢？恬無恬煞，恬無精神精神的囡仔，參啊煞變成戇戇呆呆，你講共伊無聽，啥物物件伊欲做就毋知。然後叫這个人，這个強人就是啥蝦米紅毛話講啊，找 specialist 啊，像咱唐仔這邊是囡仔的 specialist 啊，有專科的像老君來看咯，醫師來看，攏總來看，and then 攏總教，王的王，這个囡仔啊，你看伊的跤佮伊的手啊，伊毋是 cripple，伊毋是 cripple，按唐人話講咩啊？我袂曉聽啦，袂無行袂袂袂啊袂行袂走的人，按呢你看伊耳仔，伊毋是臭美人；按你看伊牙做，伊毋是下狗。但你毋知蝦米事，這个囡仔莫講話，咱伊做按呢樣，我人就欲試驗看。咱我人欲試驗看，按怎看伊？看伊有精神無？所以這个 expert，這个 child specialist 講予伊王聽，王的王。這个囝佮了500個參伊，蹛佇這王宮，9點聲食牛奶，你毋通予伊食，予伊哭。then 逐个囡仔500個牛奶較慢淡薄爾，搲到了王宮欲倒，但伊只是靠。毋知，食恬恬，伊做無多就是正食無多，有牛奶，你下牛奶，吐你無下牛奶，你大恬恬。哦，這个囡仔有影戇咯，腹肚枵本袂曉吐，袂曉吼。then 伊人這 specialist 講，毋通幾點聲啊，一頓毋通予伊食，一頓都無予伊食，伊本大恬恬。and 伊是一个平常的人。去到腹肚枵，and 伊用啥物？伊罵伊家己，伊的名名茶物仔，茶物仔，茶物仔，枵囉，你食啦牛奶，你食牛奶你就做王，毋通食牛奶。你蹛佇這個叫做三界，幾若擺你出世真正巧，三擺無通食。今日伊人無予你食，你不莫拍插，毋通去吼，毋通啥物。So 有當時一頓無予食，有當時兩頓無予食，有當時三頓無予食，有當時人辦伊規日無予伊食。Tapi 你知無按怎辦阮好？一個阿嬤佇顧緊，阿嬤人講惜囝，但是你人囡仔人愛聽好。人會做囡仔按怎樣？Tapi 阿嬤看了心肝亂，囡仔枵，你人無予食，做這王娘漸漸教落，我囝直直報去，伊直直報去，直直罵，直直罵，罵這這 specialist，攏按呢佇做刑法，我的囝，按呢 try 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 到幾年，一年按呢漸漸佇做，萬一予食，萬一無予食，萬一予著食濟濟，萬一予無通食，萬一規日無食，and 逐過若是佇佇做的時，伊媽的身軀，伊的心啊，真正亂，真正苦，and 啥物事？媽惜囝，囝枵媽知，無人知。阿爸較毋知，所以這個苦甲一年，用這個來熬伊，變伊做戇大，and 咱查袂出。閣第二年，這 specialist 按怎講？伊講囡仔對歲了，第二年囡仔愛食這個，阿莫話講啥 cake 啦、chocolate 啦，這蝦米？所以按怎做？做 children's party，囡仔鬧熱來。And then 擺啦，這我想伊無講作個來講，dentist 啦，囡仔 suka 食物件，滴滴篤篤啊，擺咯，蹛佇個邊仔擺。五百個囝搶來搶去，落來地啊，拍來拍去，相拍相爭。伊倒掉伊的這個門窗，你敲的手伊叮當，你無敲的手伊無叮當。and 連看彼個物件伊攏莫。And then 有時看共囡仔佇搶，心想愛食，茶物仔，茶物仔，你食落去，你就做王，你就做王，這個去天台路，莫喲，我莫囉，80千年啊，我莫。咱到了第三年，差不多第五年啊，查袂出，第三年按怎做？咱伊人就 especially child specialist 講，第三年的囡仔愛食果子，啊，咱你知伊做王啊，從音樂有蝦米果子拿來擺落去，按呢擺個了攏總，按這個500個囡仔搶來搶去，按這個咱的這菩薩看不莫看，毋敢活去，按漸漸煩惱伊家己，啥物仔毋通搖羅鬼，搖羅鬼你就慘了。就你看伊決定甲按呢哦，莫就是莫。第四年，這 specialist 閣查袂出三年了。第四年，伊講囡仔四年，伊過了四年啊，囡仔愛𨑨迌這個馬車、轎車，不好意思啊，囡仔𨑨迌物件，所以你在王宮做啦馬，正正這車馬啦，抑是轎啦，抑是好啊這好啦、巴啦，做按呢鬧熱。你五百個來搶這，伊連叮當都無，連看本無。按呢按怎樣？這個莫，閣下物件鬧熱，𨑨迌這物件了，閣予這食囡仔食，𨑨迌食，有哪食有哪𨑨迌，伊一個倒點點，叮當本莫。按對尾來的嘛看袂使，偷飼予伊食，媽真正惜囝，所以你 specialist specialist。王鳥來偷飼予伊食。按第五年，伊人講死啊啦，四年了猜袂出，這個囡仔都無事啊。按咱第五年按怎做？伊講囡仔驚火，所以人起一間厝，長長的厝，阿搭厝，阿搭厝了，囡仔這個菩薩係佇東，500個囡仔蹛佇邊仔個了。按咱甲了放予囡仔去𨑨迌，漸無漸就佇放火燒厝。這燒厝，特別這個厝啊，伊係門濟濟，做在在看著火爾，逐逐人衝出走出，啊！伊一個連叮當攏無，看彼個火，and then 逐逐個囡仔講，按伊人佮咧大邊仔，毋敢去做亂，看按伊按怎做，按伊就講：茶物啊，茶物啊，這个火是世間的火，你蹛佇地獄的火啊，一千斗較厲害，這个火，這个火燒你死較好過你落地獄哦。所以苦看伊，按叫你莫震動，按這个火來到邊仔了，伊人才去走拖伊出來，按就是佇這邊閣看，第五年了，閣叫查袂出，按影伊做啥個？伊看著火本上啊，毋知是看著啥物物件，伊做就無落按呢。按第六年，伊講啊，囡仔按呢樣第六年啊，是驚這虎象，所以人就佇天一隻象真正乖的象，了這隻象就佇囡仔佮了規个蹛佇厝，這隻象入來，伊會隻鬼翹起來，伊尾翹起來，魚仔做伊做啥啊？嚇這囡仔撞入來，然逐个囡仔看著這个象走，伊一个叮當本無看戇戇，按呢咧象鬼壓去放落，壓去閣放落，連一點的聲出伊本無。第六年了，查無個，連驚本無，連叮當都無。第七年來看，伊人講囡仔7歲是驚蛇，所以人放啥物啊？蛇。這囡仔佇𨑨迌的時，人放這蛇，但是這个蛇，伊會一个毒，伊人舉起來，一喙閣封起來、縛起來，按呢做。了就放這蛇，這囡仔500走個了，伊一个蹛佇門床，點點點，按叫咧蛇咕攏伊，按伊閣 still 無講，無出一個聲，點點無。你人出來看，我想這个聽了一聽就好聽，但是你人出來看，若是一隻蛇，咦，我會記我舊時啊，一隻五旗咬我爾爾，我講咦，毋是這個五旗在咧咧，咧叫做 buffalo leech 啊，按呢大，都會驚會講。第八年，伊人講啊，囡仔若是八到了第八年啊，伊 suka social 鬧熱。過一個 party，children's party，children's party 跳舞啊，magic show 啦，做把戲予看啦，連跳舞啦，音樂啦，逐逐咧笑，逐逐咧大鬧熱，伊一个就倒佇床，倒佇床咧講，茶物啊，茶物啊，鬧熱啦，你頭舉頭去看，看了人做做你笑，你若是笑落去爾爾，出破事了，袂使，閣揣無個第八年。第九年，伊講囡仔按呢點聲 suka 看，這相拍相刣，相拍相刣，所以趁啊咱做一個假假的痟人入來舉刀，這人做啊影真正變真正常，就入來舉刀翻來翻去，按講講，倒落這个咧，這物啊，痟囡仔，倒落這个痟囡仔，伊做啥個伊無聽著，按呢這个人舉刀舉啥物，該空欲剁伊欲啥物，伊連叮當都無，連笑都無，連驚都無。閣九年了袂了，第十年，伊人按怎做？伊人講啊，那是臭味人啊！咱來出來看，有影有臭味人無？所以睏的點聲，伊人門床位係這个地內，地內了啊！伊人才搶人頭尾佇地內後面，了點無點，舉咧喇叭，啵叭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 大大聲，按這搶人看伊有著聽無？若是著聽，啥物有聽著？伊就愈去講甲越倒，伊大聲啊，伊無聽著按呢樣，按呢查袂出個。所以查袂出了啊，就第十一年，伊人用這鑼鼓，真正亂咧，叫人啊鑼鼓咯，嘣砰嘣砰，咱若有人講拍鑼鼓啊，心肝本予伊提去啊，砰砰砰砰，心本的人講啊，嚇一得的人本就噗啪噗啪噗啪，本伊大漸漸伊無叮當做一個，為所以伊做聽𠢕短短甲三擺講，有影有影伊無聽著咧鑼鼓的聲。第十二年，伊人就按怎做？伊人就用火，伊佇睏的點聲了，點一拍一拍的燈，喺佇紅門窗的邊仔，了點無點了，攏總的火燃起來，照這目睭，按看伊有震動無？愈一會起爾爾著火爾，伊阮做愈戇呆，上甲上甲無看著火按呢樣。所以佇這邊你看，12年伊人知，我 still 毋知蝦米事，蝦米事伊會決定心，伊有影毋是毋知，伊知甲了，特別伊牛頂第十三，這第13年，伊講啊，咱來知抹肉梨膏規身軀，抹肉梨膏了，或者跳去這個所在，雨神真正濟，幾百隻雨神佇天外，and 這個我知啊，我袂過啊，我佇坐禪的時，若是四五隻雨神來天頂咚當咚當咚當，哎呀，我袂坐咯，搖起來了。and 這個你看算百隻，and 你知有雨神啊，伊咬咯，你咬你，你人再看，especially 你大點點伊行的時，二哩二哩二哩，咱你來叮當，伊人知。所以用肉梨膏抹較規身軀，佮三擺雨神醒個了，伊無叮當。伊做上個正正伊戇呆，像講伊無那份呢，無這個感，無這個啥物感覺就這。第14年，人講啊，查埔到到這十四年了啊，伊愛揣水了咯，伊愛清氣想了咯。按呢蝦米說，咱人的身軀直直變了，伊就欲長大。咱伊愛清氣啊，伊人調點莫予伊清氣，莫予伊長一一日、兩日、三日、五日、一月日，連喙都莫予伊洗。咱你看啦，伊垃圾像個這個熱力像乞食囝呢，名聲一直太子，按咱調啲叫人來看，按咱逐人看。是啊，這個囡仔飼魚甲按呢，垃圾甲按呢，雨神甲按呢，臭味甲按呢，喙齒按呢，垃圾，逐逐人講啊，了有的條就講，哦，對面啊，你直直大漢了，你袂曉見笑咩？按呢14歲的囡仔會曉見笑了。若是有時查某來嫌，按怎你按呢飼魚，你按呢垃圾，你按怎莫去咧？你人毋是講做怯死，按怎你按呢做甲咧飼魚按呢垃圾，人伊看。哦，你按怎人一做，你想伊無聽？按14年了，你再看有影伊是臭味人，查袂出；有影伊是戇呆，查袂出。特別漸漸看伊跤手直直變，直直變，長大伊身軀長甲了，真正來路袂咧。咱第15年，我這裡按呢佇決決定，伊莫伊莫講，really 啊，正正啥講，莫咧莫莫是受按呢苦。伊人舉火來烘，你睏佇門窗，伊內面下底門窗下底係這個像這烘爐，係烘爐烘烘烘甲伊熱，三擺伊身軀起味水一粒一粒，and 伊你看伊目，看伊佇受苦，目流目油，and 囝佇講啊，爹咪啊爹咪啊，這個刑罰啊，是一千塊較爽過地獄的懲罰，所以按這裡規身軀生一個粒肉個了，按伊佇這邊啊，伊無無放就是無放，到甲第十六，第到第十六年了，按怎做？按到我第十五年的時啊，伊人伊按呢佇按呢垃圾啊，伊爸母不管是暗暝來揣伊。按伊阿爸伊阿媽漸漸苦困，半暝共伊講啊，囝喂囝，我人真知你毋是愛狗，你毋是戇呆，你毋是 cripple，你若是 cripple 人，你跤手毋是按呢，你若是臭味人，你這個無相，你這個愛狗，你喙無相，這個甲了是 expert 講吼，特別毋知啊，你佇佗落無歡喜，大人啦講出來你蝦米？伊做上電無聽著啦，你講蝦米伊攏毋知，特別攏總伊知。到甲第十六年，阿爸阿媽無無路，and then 阿爸出來講，佗落一個查某會人，我的囝甲三擺，伊會叮當，甲會講話，甲會愛咧查某，伊來做王娘。哦，你看啦，查某欲做王娘濟咯，來咯。and then 啊跳舞，and 佛教的東西按怎做啊？洗伊身軀予清氣，予伊穿黃的衫褲了，金器攏總，and 伊本伊是菩薩來，真正緣投。And then 到到第十六歲了啊，人講啊，荷門來了，荷門有人會曉聽袂？聽人長大了，長大了會曉揣愛情了。人講啊，這個啊，明明會用，啥物人講啥物未過美人關啊，啥物我袂曉這個人啊，明明會啊，伊人欲用按呢路欲來再看伊了。And then 哦，你知查某人，咱可以大的房間，像王的房間，有香水，有蝦米，門窗卻真正媠，裝甲伊上個咧，哇，像個這個正正王來，太子來。And then 攏總的查某裝咧我特別媠，欲來跳舞，欲來創治，欲來人。And 伊本佇長大，伊毋是完全個，伊是菩薩來。And 按怎欲拍倒這個這個美人關，伊先驚了。因為這個是自然的物件，自然的物件，狗佮查埔，狗佮按呢花聲。你叫伊講毋通去出去行，伊欲出去行。你毋通去看查某，伊欲看查某。你欲看看查埔，伊講我莫看查埔，我欲看查某。查某伊講我欲看查埔。這就無人教伊，伊主動家己去，這對人伊，這個是對荷門直直人起來了。And 伊按怎做？佛教會點啥？伊知啦，佇跳舞，伊莫看。And then 查某欲來動伊了，伊極莫喘氣。有人再看極莫喘氣，激甲面紅紅啊！激到規身軀會震啊！And 你佇激袂喘氣啊？按怎物件動你啊？你上骨定上個茶，所以這查某來動伊的時，咦，這個都毋是人啊！這個電殼殼，這個是啥鬼啊呢？要，所以伊過了，所以伊激莫喘氣。所以有影有影，若是講你人，若是都。予你錢佇城，你攏走無路，你走按呢款的路，你激莫喘氣，敢會予你錢會掠你？你本老早欲予你錢掠你掠啊掠啊啦，是啦，敢若是家己無使呀，不管是這個所這個你看伊激莫喘氣，我你激莫喘氣啊，你有當時會入，像甲定去，像毋知去，你捌。無 sense of feeling 嘅，但伊拍倒一個，到個十六年了，按怎做嘢？王叫這個嗆人講，你人前過講我的囝是真正好的囝，按怎你人講呢？And then 你人人講講假樣話，伊講啊，王欲王，到咗一項我人毋知，忽一日你叫我人來看命時，我人知，但是我人知講這個囡仔無好的囡仔，我人毋敢傷著你心。所以我人毋敢講，倘若你若是按呢，我講予聽，這個囡仔是衰的囡仔。你若是收這個囡仔，三項會發生。頭一項你會惜命，無定著王你會死；第二項無定著伊媽會死；第三項你國家會失敗。王就聽著按呢，哇！按怎做？伊講他那欲按怎做啊？好收哦！彼這一個一個手車馬車，啊，你咧馬車啊是叫做衰的馬車，啥物叫做衰的馬車？是載死人的，係佇載死人出佇咧南門南臭所在的所在的門，東南西北，伊人叫人家講南的所在是無好在，用彼个衰的馬車載這個衰的囡仔出佇衰的門，來叫咧衰的人，彼個人是啥做土工衰的人，挖挖去抬。按伊媽就聽著啦，走轉去講予伊聽，驚欲驚，王欲讀欲欲做按呢？啊啊袂過，伊媽討共王，伊記無王，我生的囝你歡喜頭頭生囝時，你聘講欲予我，我的囝做啊，予予予我一个吻，倘若我討一个吻，講好來討你袂啥物，予我的囝做王。伊講袂，你的囝是衰囝，愛做7年袂使，愛做6年袂使，尾來𪜶予伊做7日，7日若是袂伊做了，伊閣 still 無講話，袂袂死，做一日做，2日做，3日做，予伊做王，予國家知講今日是點樣做王。And then 阿媽逐逐暝去苦氣囝，囝喂囝，今日是你做王了，and 你吉祥阿媽，你16年阿媽恬恬食目油，逐逐暝恬恬跪恬恬拜，討予我的囝快快好。啥物事你無愛講話，啥物事你做按呢樣，我人逐逐人知是你 pretend 的，你假做的，是對佇佗落毋對。And 你就是我人係願討的，我受戒討的，佮我來受戒討，翁公無予我這个按呢無路用的囝。過了六，逐逐暝阿媽去苦困未？第六暝伊嘛大病，囝喂囝，今日你若是無講話無叮當，明仔伊人話我欲做你死。And then 你若是死袂要緊，阿媽本死。And 你阿媽無別个囝，今日我趁做王娘，我有這个地位，本是因為我生了這个這太子。了你若是吉善我，你予我快樂，你講去。And then 喏，伊嘛好甲真正，知講明仔就欲死，欲，and 一點鐘一點鐘就過驚喂驚，頭一驚了了，第二驚了，閣加無偌久爾，伊人欲掠你去活活刣死。And 伊看，伊內面想，我阿媽會惜我，我若是無出聲講話共伊，我阿媽會想講 broken hearted 了。一半時想欲講苦氣伊嘛袂，and then 你再講十六年的苦工，今擺我若是開聲落去，十六年的苦工做這會無去了，就莫講，莫講了，有影天鬼爾爾，彼个欲彼个衰的人欲來舉這个衰的囝，衰的馬車，攏總來了。And then 你看，伊媽就看著咧人了咧罵，攬起個囝吸起來。And then 這个人就講：王娘喂，我今日來是王的靈，將將拖伊馬去，送這个囝，下落咧手車，入出去王宮，在過這王宮的門頂啊，伊內面歡喜起來，十六年的苦工趁了，伊老欲掠我去，也賣錢了，and then 伊去佇大巴的。去佇大巴就烏去，佇烏去的時，猶未烏去的時，彼个人偷的金器甲了提幾擺，幾擺了就舉鋤頭去烏空欲去刣，欲挖挖下落去舉鋤頭，磕伊頭殼，毋知人了就塗去砍了就按怎做？一下後面伊人佇烏空伊爬起來，爬起來你看，咱做平常人啊，十六年啊，咱無叮當，咱跤手馬上無去。但伊是菩薩來完全，咱伊按怎做？伊爬起來，伊馬殺死个跤手，屈伊跤手，咱一看伊有力無？咱伊舉伊馬車起來，哦，其實個馬車本來舉去，and 你人去看，就是在相活，逐個有這个聲音，你看一個太子殺頂馬車，是這个這條故事。舉起咧馬車咧，伊才知講伊有力，有力。And 咱伊才講予這个啲烏頭，你烏頭做啥物？了咧烏頭人毋知是啥物。這个大家咧睇我這个戇囝王叫我做按呢物件，無法啦！你講這个小這个囡仔是衰囝啥物啊？然伊講啊，尾來一看，就我啊，伊講我無戇呆，我無下狗，我無開跤開手，我今日是完全的人，我莫來，我莫我投資十六年假，就是我莫做王，因為我阿爸發這个令，予我聽著這个四條令。因為我閣會記前較久的事，第三世、第四世的時，我第三世我做王20年，然後我受苦佇地佇地獄80千年。And 這个人就回頭看，哎呀，這太子，伊講你大龍啊，毋通啊，我走走轉去啊，去叫我，講啊，無你我來出家，共你平平。伊講我無轉，我來出家。了你欲對我來袂使，你就會轉去。你去交一個馬車，這一個馬攏總好勢了，你才來。所以這個人較尾佢去走轉去去講，就去講了的時，阿爸阿媽攏總來，阿爸阿媽攏總來，你都賣我了，你的王令袂使假，你係令講啊，我這個囝賣，大我我是大師，做他那我是出家，這個命我捡著，我欲來出家，按伊媽伊爸欲來看，哎呀，我按呢款我王將我不賣，所以伊王將阿爸阿媽佮了出家，按伊國這兵這兵頭攏總分出家，按佛一時攏總規個國家遐邊的人出家佮了，按伊住佇巴位。伊就是訓練自己教按怎坐禪，未來伊人成功去佇這個叫做大梵天，伊人去做大出規頓去出世做佇佇大梵天王的所在。And then 這過伊來成佛，彼个阿爸是他那伊住佇這伊是蘇多那王，彼个阿媽是正正瑪雅王娘，and 伊家己是彼個菩薩，and then 攏總的。啊了，佇聖羅漢的是這個王宮的人，甲了，所到這邊一點鐘出頭淡薄。所以你看伊決定是，你人出來看，予神請你，你攏袂當行。所以你看，你人聽好，逐過到佇這坐禪的暗，我人逐過教你欲坐禪，你欲進步，你欲做啥物啊？你做像個青梅，像個野狗，像個臭味人。啊，你人來修戒。我教你，你人做像個野狗，無講話；你人做像臭味人，人講話你毋愛聽，你毋愛聽，伊講了伊行走。啊，你做野狗臭味人，你做戇呆，戇呆啥物啊？你念經，你行，你做你行，你知倒跤，你知鼎跤，你做你戇戇呆呆，按呢才是進步。你做 busybody，這個愛知，彼個愛知，這個愛知。我你個人穿，我你穿這條衫可是媠啊！這穿媠，你做一搭咯幾十箍，欸，我本來愛去做，啥物事？你做啥會到你袂講話，按呢啦進步。所以今日去係願，我緊來修戒，我欲做啥個事？我攏講會到，我莫講話，臭味人，你講話我莫聽。And then 我做啥個破病人，行慢慢，恁食。我行慢慢，莫講，呼，我行，我欲做，我欲做這所在。啊，你你欲做，你戇戇呆呆，你予我坐我坐，你無予我坐我徛。你交伊無我來我徛，食甲交伊就來我食，做戇戇呆呆，這個就是𠢕的人。所以你看坐禪的阿姆是教，behave like a dumb man, deaf man, stupid man, sick man，按呢啦進步。就到這個為止，咱來回向。